พี่น้องเอ้ย นี่พี่น้อง นกค้อมันถืกแล้ว มันขาดเลยเนาะ อันนี้เป็นข้าวมันต้นเนาะ จะบ่มีข้าวเหนียวป่นเนาะ มีแต่ข้าวมัน ใส่กับหมากเผ็ดเลย แจ่วหมากเผ็ดเนาะ ครับ ทักทายสบายดีเบิดหมู่สู่ผู้สู่คน ยินดีต้อนรับสู่ช่องบ่าวโนดเดินป่า สำหรับมื้อนี้ ตอนเช้ามื้อนี้กะบ่าวโนดอยู่ป่าแล้ว ป่าไม้แปกเนาะ สิออกขึ้นไปยามแฮ่วกับบ่าวภูมิสองคน จักว่าหมานหรือบ่ เฮาก็ยังบ่ทันฮู้เนาะ แต่ว่าสามารถรับชมรับเบิ่งแบบยาวๆเลย เบิ่งกันเลยพี่น้อง บ่ได้ถือแล้ว เบิ่งบรรยากาศตอนเช้ามื้อนี้เนาะพี่น้อง มืดครึ้มเลยเนาะ ฝนสิตกเลย โอ้ พี่น้อง ย่างขึ้นมานี่เมื่อยดิ โอ้ย ลมพายุเข้ามาเลย โอ้ย ได้ยินแต่เสียงลมเลยเนาะพี่น้อง โอ้ย อันตราย เข้าป่านี่ เราต้องระมัดระวังเนาะ ต้นไม้แปกนี่หลาย ฝนตกแล้วพี่น้องเอ้ย โอ้ นี่ ฝนย้อยเลย น้ำหมอกมันลงหลายพี่น้องเอ้ย โอ้ย ฝนก็ตกเลยเนาะ ตอนนี้นี่พวกข้อยสองคนกะใกล้สิมาฮอดแฮ่วน้อยแล้วพี่น้องเอ้ย เมื่อยแฮงขึ้นค่อยนี่ แต่ว่าเฮาจะขึ้นไปยามเบิ่งเลย อันน่ะ โอ้ย โคตรแฮงเลยลม ยอดไม้ตัวคมๆเนาะพี่น้อง คักใส่แจ่วนี่ คือมะเพียเลยเนาะ มะเพียป่า เป็นไร นี่ใบอันนี้เนาะ เบิ่งนี่ เฮากินนี่คมเนาะ ใบอันนี้เนาะ ใบไม้ ใบหลัง อ๋อ พี่น้องเอ้ย ลมนี่โคตรแฮงเลยพี่น้อง เป็นตาย้านอีหลี เบิ่งไม้พุ้น มีไม้ตัวมันล้ม มันหักงาเลยซั้งเนาะ แฮงป่าไม้แปกอีก ต้นไม้ใหญ่เนาะพี่น้องเอ้ย เป็นตาย้านอีหลีพี่น้องเอ้ย ลมนี่โคตรแฮงพี่น้องเอ้ย ย่านเลย มืดครึ้มเลยพี่น้องเอ้ย ไม้นี่ ตอนนี้กะเฮาสองคนกะมาฮอดแถวเป็นที่เรียบร้อยแล้วพี่น้อง แต่ว่าเฮาจะไปยามเลยเนาะนี่ วันนี้ขึ้นไปเลย หากะมาฮอด โอ้ย เมื่อยสไตล์เลย โอ้ย พี่น้องเอ้ย เบิ่งหั่น ลมนี่โคตรแฮงเลย บนเนินภูนี่ แนวข้อยนี่ แรงรัว ๆ อันตรายดีพี่น้องเอ้ย รัวๆ อันนี้แถวป่าหญ้าคาเด้ แถวข้อยเฮ็ด เบิ่งลมหั่น โอ้ พี่น้องเอ้ย ย่านนี่ นี่ ตอนนี้กะมาฮอดแถวแล้วพี่น้องเอ้ย เป็นหลังทำอิดเลย เราจะค่อยๆ ไปยามเบิ่ง ตัวนี้นี่ ลั่นหลังตัวนี้ บ่มีหยังถือเนาะพี่น้องเอ้ย ลั่นซื่อๆ หั่นแหละ ยังไกล โอ้โห มืดตึบเลย ไล่พี่น้องเอ้ย ลมพัดนี่โคตรแฮงเลย บ่กล้าเข้าป่าดอกแนวนี้นี่ แต่จำเป็น ไปยามแมวนี่ เบิ่งลมนี่ โอ้ พี่น้องเอ้ย ย่านต้นไม้มันล้ม มันหัก โอ้ พี่น้องเอ้ย แต่ย่านนี่เลยลมมันนี่ แฮงใกล้ๆ คงไม่แปลกนี่ โอ้ย อันน่ะ สั่นเลย แต่ย่าน มีแต่เสียงลมแฮง บ่กล้าเข้าเลย พูดแฮงต้นไม้ใหญ่หลาย เข้าป่าลึกพุ้น ไปไว ไปไว คนคงไม่แปลกนี่ ไปไว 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 ลั่นสองล่างเลยอยู่นี่นะ โอ้ หน่อย โอ้ หนาวเว้ย สัญญาณมันลม อันนี้ก็ไปใหญ่ ไปสิห้างแฮวนี่มันลั่น กะปอมพี่น้องเอ้ย ตัวแม่นถืกมันนั่นอยู่นี่นะ บ่อนขอนไม้ใหญ่นี่ แฮงเป็นตาย่านเลยพี่น้องเอ้ย อันนี้ต้นไม้ใหญ่หลายคนนี้ โอ้ นี่พี่น้อง นกค้อมถืกแล้ว นี่ โอ้ย พี่น้องเอ้ย ถืกตีนมัน ตายแล้ว ตัวเดียว นกค้อถืก โอ้ พี่น้องนี่ เหลือแต่หางเนาะ ตัวฮอนนี่ โอ้ พี่น้องเอ้ย นี่ มันขาดเลยเนาะ โอ้ ตัวฮอนถืกนี่ เหลือแต่หาง พี่น้องเอ้ย นี่ บนนี้นี่ ตาย ตาย ตายคัก พี่น้องเอ้ย หลุดอีกแล้ว 3-4 มื้อแล้วบ่ได้ขึ้นไปยาม มันถืกหางเนาะ หลุดเลยเนาะ ถ้าขึ้นเดียวนี่ยังบ่หลุดเนาะพี่น้องเอ้ย บ่มีหยังแล้วถืกพี่น้องเอ้ย แถวนี้ ได้ตัวฮอนเมื่อกี้นี่ เหลือแต่หาง มันลั่นนี่หลายลังอีหลี ว่ามันฝนแนวนี้แหละมันลั่น ตอนนี้นี่เฮาก็มาฮอดบ่อนพักแล้ว มันกระต๊อบน้อยๆ เนาะพี่น้อง มื้อนี้นี่เฮามักมาอยู่นี่นี่มาเฮ็ดกิน มากินข้าวอยู่นี่แหละ เวลายามฝนแนวนี้แหละ บ่ว่าแต่ยามฝนยามแล้งคือกันแหละ ยามบ่าว ตอนนี้นี่ข้อยก็ได้ออกไปยามแฮวใหญ่แล้วพี่น้อง แต่ว่าข้อยพักอยู่หั่นคราวเดียว มาไว้ข้าวน้ำเนาะ แล้วก็ไปต่อเลย ว่าลมแฮงนี่เฮาย้านต้นไม้หลาย เอา สำหรับตอนนี้ก็ข้อยสองคนได้ยามเสร็จเป็นที่เรียบร้อยแล้วพี่น้อง แต่ว่าก็สิกลับคืน ว่ามันบ่หมาน อาจจะไปยามต่ออีกเบิ่งใหม่เนาะพี่น้องเอ้ย นี่ก็เมื่อย ไปยามจนสุดเลย บ่มีหยังถืก บ่หมานเลยพี่น้องเอ้ย รื่องหอมนี่เอามาแต่บ้านเนาะพี่น้องเอ้ย ตอนนี้นี่ก็ใกล้สุกแล้วพี่น้อง แต่ว่าเฮาจะเกียมกินข้าวกินน้ำเลยเนาะ ว่าเฮาย้านแหน่ลมพัดแฮงฝนตกหลายเนาะพี่น้อง แต่ว่าพอกินข้าวกินน้ำแล้วก็จะเมือยามต่อแหวงพุ้นอีก ค่อนข้างเป็นตาย้านนะ เพราะฝนตกหลายเดี๋ยวนี้ ทั้งลมพัดอีก ย้านต้นไม้อีสังมันล้มเนาะ แต่ว่าเฮาจะเกียมเมือ เฝ้าเมือหั้นแหละ มายามต่อเนาะ นี่แหละข้าวพี่น้องเอ้ย มีกับแจ่วพร้อม อันนี้เป็นข้าวมันต้นเนาะ จะบ่มีข้าวเหนียวป่นเนาะ มีแต่ข้าวมันซื่อๆ ตัวนี้แหละ เพราะว่าบ่มีเงินสิซื้อข้าวเหนียวนะพี่น้องเอ้ย แต่ว่าเฮาจะกินมันนั่นแหละ ตัวปลูกนี่แหละพี่น้องเอ้ย เฮาสองคนก็สิเกียมกินข้าวกินน้ำแล้ว เพราะของกินก็สุกที่เรียบร้อยแล้วพี่น้องเอ้ย มามาพี่น้อง กินข้าวนำกัน เสร็จเรียบร้อยแล้วพี่น้อง แต่ว่าเฮาจะเกียมกินข้าวเลย มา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  ของแซ่บเนาะ อันนี้เห็นบ่ ซีนนี่ จำกับแจ่วนี่ มีข้าวมันนี่พี่น้องเอ้ย แซ่บแซ่บพี่น้องเอ้ย เอาขี้คร้านจากนั่งเนาะ มันเปียกพี่น้องเอ้ย ใส่กับหมากเผ็ดเลย แจ่วหมากเผ็ดเนาะ หนาวแฮงเนาะพี่น้อง กินข้าวกะบ่แซ่บเนาะ ตอนนี้พวกข้อยสองคนก็ได้กินข้าวกินน้ำก็เสร็จเรียบร้อยแล้ว แต่ว่าข้อยจะเมือยามต่ออีกแหวบึงหนึ่งเนาะ เอ้า คลิปนี้ก็ตัวนี้ก็จบลงเพียงเท่านี้แหละ อย่าลืมฝากกดไลค์กดแชร์และกดติดตามต่อๆ ไปนี่เด้อพี่น้อง บาย เจอคลิปหน้า